여러분, 제가 얼마 전에 전화 한 통을 받았는데 사장님, 제 차에서 무슨 냄새가 나는지 아세요? 라고 질문을 받았습니다. 절대 당황하지 않았고 전문가답게 상담을 해드리니 카니발 공조기에서 썩은 시큼한 은행 오징어 냄새에 고통을 받고 있다고 하셨습니다. 공조기 클리닝을 해보니 역시나 냄새가 심한 이유가 있었습니다. 보이시죠? 냄새나는 곰팡이물이. 아참, 카니발은 뒤에도 공조기가 있습니다. 분명 뒤에도 오염이 심할 게 뻔해 함께 작업했습니다. 해체쇼를 끝내고 보니 뒤에도 똑같은 상태였고 통풍팬까지 쇳가루 범벅이었네요. 날이 점점 풀리고 있다는 게 느껴지는데 제 차에서도 스멀스멀 냄새가 올라오더라고요. 호흡기와 피부에 많이 해로우니 참지 마시고 오늘 차주님처럼 편하게 질문해주세요. 언제든지 반갑게 친절하게 답변 드리겠습니다.